셜록 홈즈의 모험, 보스컴 계곡의 비극. 그날 아침, 나는 진료소에서 환자를 돌보던 중 한 통의 편지를 받았다. 봉투에는 익숙한 필체로 이렇게 적혀 있었다. 왓슨, 지금 바로 베이커가 221B로 오게. 흥미로운 사건이 하나 생겼네. 홈즈. 나는 주저할 이유가 없었다. 그의 편지는 언제나 일상의 공기를 단숨에 뒤바꿔 놓곤 했다. 몇 시간 후 나는 홈즈의 하숙방 문을 열었다. 그는 창가에 앉아 파이프를 문 채 신문을 펼쳐들고 있었다. 창밖은 비가 부슬부슬 내리고 있었고 방 안은 잔잔한 연기와 생각의 냄새로 가득했다. 자네가 생각보다 빨리 왔군. 왓슨. 좋아. 이건 자네가 흥미로워할 만한 사건일세. 보스콘 계곡에서 살인사건이 일어났네. 보스컴 계곡이라면 그건 해리퍼드셔 쪽 아닌가? 누가 피해자인가? 이름은 찰스 메카시. 현지에서 제법 존경받던 농장주였지. 그런데 믿기 어렵게도 그의 아들이 살인 혐의로 체포됐네. 나는 신문을 받아들고 기사 제목을 읽었다. 보스컴 계곡의 비극. 부자가 얽힌 충격적 살인사건. 기사에는 간단히 이렇게 쓰여 있었다. 찰스 메카시는 오후에 외출했다가 계곡 근처에서 머리에 상처를 입고 사망. 목격자는 그가 아들과 말다툼을 하는 장면을 봤다고 진술. 곧바로 아들 제임스 메카시가 체포되었다. 나는 신문을 내려놓으며 말했다. 아들이 아버지를 죽였다는 건가? 그럴 리가 없지 않은가? 증거가 확실한가? 그 점이 흥미로운 부분이지. 겉보기에는 명백해 보이지만 기사 속에는 모순이 가득하네. 예를 들어 신문을 두드리며 말했다. 목격자 말에 따르면 아들은 아버지에게 그만두세요 라고 외쳤다네. 하지만 그 직후 아버지는 제임스 라고 부르며 쓰러졌다지. 이 두 대화 사이에 벌어진 일이 전혀 설명되지 않고 있네. 홈즈의 눈빛이 예리하게 빛났다. 그가 신문에서 작은 문장 하나로 사건의 이상함을 감지할 때마다 나는 경이로움을 느꼈다. 또 하나, 현지 경찰은 사건을 너무 쉽게 결론 지었네. 그들은 아버지와 아들이 다퉜다는 이유 하나만으로 동기가 있다고 단정했지. 하지만 증거란 언제나 눈에 보이는 것만이 아니야. 그는 자리에 일어나 여행용 가방을 꺼냈다. 이미 출발 준비가 끝난 듯했다. 보스콘 계곡은 런던에서 서쪽으로 약 120마일. 아침 기차를 타면 정오에는 도착할 수 있네. 자네의 청진기보다 내 돋보기가 더 바쁠 차례일지도 모르겠군. 좋아, 홈즈. 이번에도 함께하지. 그렇게 해서 우리는 다시 모험의 길에 올랐다. 런던의 안개를 뒤로 한 채 또 하나의 진실을 향해 달려가는 기차 속으로.